냉동밥. 전자레인지 돌렸을 때 딱딱한 이유 알려드릴게요. 화면을 2번 톡톡 눌러주세요. 건강이 찾아옵니다. 냉동해둔 밥. 전자레인지에 데웠는데 딱딱했던 적 있으시죠? 겉은 따뜻한데 속은 마른 느낌. 많이들 경험하셨을 거예요. 이유는 수분 때문입니다. 냉동하면서 수분이 고르게 남지 않으면 데울 때 딱딱해질 수 있습니다. 방법은 간단합니다. 데우기 전에 밥 위에 물 한 숟가락만 살짝 뿌려주세요. 그리고 전자레인지용 덮개나 랩을 씌워 수분이 날아가지 않게 데워주시면 좋습니다. 같은 밥인데도 식감이 훨씬 부드러워집니다.